새벽 종소리 365일 묵상. 소원 성취의 비결. 마태복음 15장 21절에서 28절. 여자가 이르되 주여 올소이다마는 개들도 제 주인의 상에서 떨어지는 부스러기를 먹나이다 하니. 27절. 귀신 들린 딸을 고쳐달라고 예수님께 간청하는 가나안 여인에게 예수님은 은혜를 베풀어 그 소원을 성취케 하셨습니다. 이 사건에서 오늘날 소원을 어떻게 성취할 수 있는지를 아는 지혜를 얻게 됩니다. 먼저 소원을 성취하려면 큰 믿음이 필요합니다. 믿음도 작은 믿음과 큰 믿음이 있으며 명목만 있는 믿음과 살아 역사하는 믿음이 있습니다. 그리고 믿음은 성장하게 되어 있습니다. 또한 이 큰 믿음에는 세 가지 요소가 수반되어야 합니다. 신앙 지식이 있는 믿음, 신앙 고백이 있는 믿음, 신앙 행동이 있는 믿음입니다. 예수님께 간청했던 가나안 여인에 비추어 과연 나에게 충분한 신앙적 지식이 있는지, 또한 내 삶 속에서 하나님의 능력을 신뢰한다는 고백을 한 적이 있는지, 직접 몸소 믿음으로 행한 적이 있는지, 하나님의 자녀인 나는 어떤 신앙의 요소를 가지고 있는지 생각해 봐야 합니다. 신앙은 얼마나 오랜 경력을 가지고 있는지 신앙의 가문에서 태어난 것도 중요하지 않습니다. 개인적인 지식과 고백과 행동으로 이어져야 합니다. 베드로의 고백이 나의 개인적인 고백이 되어야 합니다. 행동화되지 않은 신앙은 죽은 신앙입니다. 그러면 어떻게 이 큰 믿음을 소유할 수 있을까요? 하나는 환경을 이겨야 합니다. 이 여자가 우리에게 영적 지혜를 주는 것은 그 같은 환경에도 발목이 잡히지 않고 예수님께 나아온 것입니다. 인생의 그 어떤 문제라도 믿음으로 주님께 가지고 나오면 해결받을 수 있습니다. 왜냐하면 인생을 설계하시고 지으신 분이시기에 그분만이 나의 고장난 삶의 모든 부분을 고칠 수 있습니다. 다른 하나는 의심을 이겨야 합니다. 딸의 사정을 주님께 부르짖었으나 응답이 없었습니다. 오히려 제자들은 부정적인 이야기도 합니다. 이 가나안 여자가 주님께 접근하면은 적어도 세 가지 의심을 이겼음을 알 수 있습니다. 그 여인은 예수님의 인격을 믿었고 능력을 믿었고 응답을 믿었습니다. 그리고 시험을 이겨야 합니다. 가나안 여인은 예수님의 침묵과 무응답, 노골적으로 이방인 취급을 받았습니다. 심지어 개 취급까지 받는 인격적 수모와 멸시를 받으면서도 계속 도움을 청하며 개도 주인의 상해 라는 소속감으로 이겼습니다. 그녀는 응답을 받았고 주님으로부터 큰 믿음의 사람임을 인정받았습니다. 우리 또한 큰 믿음으로 환경과 의심과 시험을 이겨야 합니다. 부르짖고 믿음으로 구하면 소원을 성취할 수 있음을 믿고 기도해야 합니다.